안녕하세요, 엘트로 가족 여러분. 오늘은 황동 트리플 윈도우 주물 벽난로에 대해서 소개를 해드리도록 하겠습니다. 포장은 일단 3종으로 되어 있습니다. 외관 강한 충격에 대비할 수 있는 나무 박스, 그리고 비닐, 그리고 습기를 고려해서 종이 포장, 종이를 마지막으로 덧포장을 했습니다. 내부에 보면은 품질 보증 카드가 있고요. 그리고 다리가 들어가 있는 4개가 들어가 있는 박스, 그리고 박스 하나 더 있는데 거기에는 그 연통 치부가 들어가 있습니다. 연통 꼽히는 곳이죠. 다리를 4개 꺼내서 난로를 눕히고 다리를 조립해 주면 됩니다. 처음은. 네, 연통 치부가 보입니다. 여기 보면 너트와 볼트가 들어있는데, 거기 길쭉하게 생긴 볼트를 저기 그 치부에 지금 구멍이 3개 뚫려 있는데 저기에다가 이제 돌려서 끼워주면 됩니다. 그래서 구멍에 맞춰서 일직선을 맞춘 다음에 밑에 너트를 조립해주면 됩니다. 문에는 그리고 핸들은 오른쪽에서 왼쪽으로 돌리면 아주 부드럽게 밀착이 됩니다. 그리고 지금 돌리는 것은 하단으로 들어가는 공기 구멍입니다. 그리고 여기는 상단 에어 커튼 시스템으로 들어가는 공기 구멍이고, 지금 제가 만지고 있는 곳은 여기는 공기가 에어 커튼 시스템이 나오는 그 공기 구멍입니다. 상단의 공기 구멍으로 공기가 들어가면 저 구멍으로 공기가 나옵니다. 그리고 내부로 이제 유리창을 통해서 공기가 흘러 들어가면 상단에 디플렉터에 걸려서 다시 밑으로 내려오고, 그러면은 내부에서 공기 회전이 돼서 연료율이 아주 좋게 됩니다.